พี่น้อง โอ้โห ข้อยยอมรับ ยอมรับการทัวร์คอนเสิร์ตครั้งแรกของคำผุนร่วมมิตร ทัวร์คอนเสิร์ตในกรุงเทพมหานคร ไปลังซ่าตลาดกินซ่ารังสิต พี่น้องเอ๋ย ซึ่งเป็นสนามที่หมอลำชอบไปเล่น แล้วคนก็เบิ่งดีดีเด้อ กินซ่ารังสิตเนี่ย บัดที่นี่ไปฮอดตอนแรกเนาะ คำผุนไปฮอดตอนแรกก็แดดแดดแดดฮ้อนฮ้อน ค่ำมาฝนตกแหม ฝนหยังมาจังไห้ไฟไหม้ ฝนหยังมาเป็นตาซังแท้ โอ้ย จืนอื้อจือเบิดพี่น้องเอ๋ย ตกโคบโคบว่าสิบ่เซา บัดนี้มืดมา ทุ่ม 2 ทุ่มพัน เริ่มเซา ฝนเริ่มเซา อีพ่ออันวิทูลก็เลยโพสต์ว่า มาเด้อ ฝนเซาแล้ว ฝนเซาแล้ว มาเด้อ พะนะว่านั่นน่ะ แต่บัดที่นี่ ตอนได้สิได้แสดงบัดเนี่ย ฝนก็ตกอีกบัดนี้พี่น้องเอ๋ย ขนาดฝนตกเด้อ คนก็ไปหลายหลาย พากันก้องก้างจ้องเบิ่งพี่น้อง จะแม่นใจเอาให้ ก็จะแม่นอีสานพัดถิ่นติเนาะ ไปอยู่กรุงเทพฯ กรุงไทย ได้เบิ่งหมอลำก็ดีใจ คิดฮอดบ้านล่ะพี่น้อง ม่วนอีหยังก็บ่ส่ำม่วนเสียงแพะ เสียงหมอลำบ้านเฮาดี คนอีสานน่ะพี่น้อง ฝนตกก็เต้น เพราะปานว่าเซิ้งบุญบั้งไฟ เอาโลดเซิ้งบุญบั้งไฟอยู่กรุงเทพฯ เล่นบุญบั้งไฟอยู่กรุงเทพฯ หมอลำคำผุนร่วมมิตรแห่งเต้ยฟ้าขาดอยู่แล้วพี่น้องเอ๋ย ยอมรับอีพ่อวิทูลก็ยังว่าฝนตกฝนลงนั่น โอ้ ลาวสู้อย่างตายเด้ แฟนๆ พี่น้องบ่หนี หมอลำก็บ่หนี คำผุนก็บ่หนี พะนะว่ากางจ้องเล่นคือกัน พระเอกนางเอกกางจ้องเล่นพี่น้อง ไมค์ก็เปียก โอ้ย ย้านไฟดูดลูกเต้าไห้อีพ่อข้อยเอ๋ย ยอมรับหัวใจศิลปิน หัวใจนักสู้ คำผุนร่วมมิตร ฝนตกฝนลงปานใดก็แข่งฝนเล่น แข่งฝนสู้ สุดยอดพี่น้องเอ๋ย ทั้งศิลปินผู้หญิง ศิลปินผู้ชาย ทั้งน้องๆ แดนเซอร์ ทั้งอาจารย์นักดนตรี อุ้ย คันฝนตกมาแล้วเสียหายหลายเด้ คันฝนเปียกเคียงอันไฟฟ้าเพิ่นน่ะนะ เปียก โอ้ย เคียงดนตรีหมู่นี่เนาะ อุ้ย เสียหายเด้ แต่อีพ่อวิทูลลาวใจสู้อะ แบบว่าชนิดว่ากางโฮมเล่นพี่น้องเอ๋ย แฟนเพลงบ่หนี เอฟซีบ่หนี คำผุนก็บ่หนี เพราะว่าสุดยอดเด้อ สุดยอดอีพ่อวิทูลพี่น้องเอ๋ย พาลูกเต้าเล่นจนว่าลุล่วงไปได้ด้วยดีพี่น้อง สุดยอด ชื่นชม ชื่นชม ตบมือให้คำผุนร่วมมิตร พระเอกหนึ่งก็ไป พระเอกไม้ก็ไป นางเอกบาทปัทมวันก็ไป พี่น้องเอ๋ย โอ้ย หลายผู้หลายคน ศิลปินคำผุนร่วมมิตรนั่นน่ะ มีแต่ศิลปินคุณภาพ เต้ยฟ้าขาด ก็ยังว่าม่วนกบปานเล่นบุญบั้งไฟ พี่น้องเอ๋ย จากนั้น โอ้ย เล่นไปฮอด 5 ทุ่มเนาะ เขาเจ้าก็ขึ้นโปสเตอร์ว่าเพิ่นให้ลดเครื่องเสียงเหลือ 50 เปอร์เซ็นต์ พะนะว่า อุ้ย ฝนตกก็ยังให้ลดอีกอยู่ จะแม่นอุปสรรคหลายให้ 50 เปอร์เซ็นต์ สิบ่ส่ำแมงหมี่โสกันนี่ติ ปานนั้นเอฟซีก็บ่ไปเด้ แฟนเพลงก็บ่ไป เพราะว่ามีโปรแกรมเล่นฮอดตี 1 ลงจากตี 1 แล้ว พระเอกนางเอกศิลปินคำผุนก็สิไปต่อที่อีสานลำซิ่ง เป็นผับสำหรับคนอีสานในใจกลางกรุงเทพฯ นี่ล่ะพี่น้อง แถวเตาปูน แถวอะไร ทำไมก็บ่รู้จักทางกรุงเทพฯ โอ้ย ก็ให้ปังๆ ให้ดังๆ ให้ผ่านพ้นอุปสรรคไปด้วยดีเด้อ อีพ่อวิทูลเอ๋ย คำผุนร่วมมิตร ให้กำลังใจกับศิลปินคำผุนสู่ผู้สู่คน โอ้ย สู้ให้เลียดนักสู้ เลียดหมอลำ เลียดอีสานบ้านเฮา ฝนตกฝนลงกะสู้ แดดออกกะสู้ ฝนกะสู้ สู้ๆ เด้อ ให้พากันปังๆ ให้พากันดังๆ ผ่านพ้นอุปสรรคไปได้ด้วยดี เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ